1. 브라운 생일 기념으로 불러줄 노래 가사를 쓰고 있는데 아, 뭐 생각이 안 나 노래 가사? 제임스, 뭐 생각나는 거 없어? 너에게 브라운 눈은 어떤 친구야? 하, 인생이란 바다를 항해하는 이 제임스를 비춰주는 등대 같달까? 워낙 철학적인 얘기라, 코니는 이해하기 힘들려나? 다른 친구들한테도 물어봐야지 어디 가, 코니? 브라운 하면 뭐가 떠올라? 아, 미안 미안, 자고 있었구나 어? 코코넛? 아, 겉은 딱딱하지만 속은 부드럽고 탈탈하니까 난 브라운 얼굴 얼굴? 정확히는 정수리지 브라운의 정수리 냄새를 맡으면 왠지 마음이 파랗긴 할까? 문한테 브라운은 어떤 친구야? 음, 브라운? 아우, 손 시러워 따뜻하다 따뜻한 난로 같은 친구지 브라운은 너에게 어떤 친구야? 음, 브라운은 충전기야 충전기? 브라운과 함께 있으면 마음이 채워지거든 코니가 생각하는 브라운은 어때? 음, 나한테 브라운은 브라운, 너는 말야 따스한 햇살 같아 포근히 안아준 너의 사랑처럼 너와 항상 함께할게 너무나 소중하니까 영원히 함께해 사랑해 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 I love you 브라운을 생각하면서 만들었어 브라운을 생각하면서 만들었어 어? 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 벌렁 벌렁 이리와 어? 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 브라운 생일 축하해 하하하